गुड मॉर्निंग माय स्टूडेंट्स मैं प्रीवियस क्लास टीएलसी गुरी डिस्कसमें प्रीवियस क्लास टीएलसी की संबंधी एक्सपेरिमेंटल प्रोसीजर ये विधा मन एक्सपेरिमेंट कंडक्ट चेयली अने विषयानी प्रीवियस क्लास डिस्कसमें अलागे इपड़ मन डिस्को टापिक डिटेक्शन ऑफ स्पॉट्स एंड कैलकुलेशन ऑफ आरएफ वैल्यू ऑलरेडी आरएफ वैल्यू गुरी नैन ऑलरेडी प्रीवियस क्लास चपबड़ी उ अलगे इप्पुडु डिटेक्शन ऑफ स्पॉट्स अनेदि चाला इंपॉर्टेंट टॉपिक अंडी एंदुकंटे मन पेपर लो गानी टीएलसी लो गानी कामन टॉपिक अन्नमाट ई डिटेक्शन ऑफ स्पॉट्स अने टॉपिक को अक्कड मनं पेपर लो डिस्कस चेयलेदु ओकेनंडी इप्पुडु पर्टिक्युलर गा ई योक्क टीएलसी ई यूनिट लो मनं ई डिटेक्शन ऑफ स्पॉट्स मनं डिस्कस चेद्दामंडी ओकेनंडी इंदुलो भागंगा मनं Detection or visualizing agents. After the development of TLC plates, the spots should be visualized. Mano paper gani, TLC gani, experiment anta complete ayipoyina tarvata, mano aa plate ni gani paper ni gani bayadiki teesestamandi. Teesesina tarvata mano dry chesestam. Dry chesesina tarvata after development, the spot should be visualized. मन की कलर कांपौंड्स अच्छे सेपरेट कांपौंड्स मन की विजुअल डिफरेंट कलर्स तो कहीं सो अटू मन आरएफ वैल्यू कट्टा प्रॉब्लम एमी लेनी अदे स्पॉट्स अने कलरलेस स्पॉट्स मन वाटे विजुअलाइज़ चेयगलमु अभी मन के मन कंटी कई अटे दाने आ स्पॉट डिटेक्टे डिटेक्टिंग आर विजुअलाइजिंग एजेंट्स अंटार Detecting the color spots can be done visually for colorless spots. So visible, mamla colorless spots aithe visual ga manaku kanipichesthe ani cheptam. Mari colorless spots aithe manaku visual ga emi kanipinchu. Vaatini cheyadaniki rendu rakala methods unnayandi. Aa spots ni manam identify cheyadaniki rendu rakala techniques ni ledha rendu rakala methods ni follow avtaru. Andulo okati non specific methods, rendu specific methods. सो नॉन स्पेसिफिक मेथड्स अंटे अन्नी रकाल कांपौंड्स की कूडा इदी पनिकोस्तुंदि सो नॉन स्पेसिफिक मेथड्स अनेपटिकि अन्नी रकाल कांपौंड्स की कूडा इदी पनिकोस्तुंदि स्पेसिफिक मेथड्स अंटे ओन्ली ओ पर्टिक्युलर कांपौंड्स की मात्रमे स्पेसिफिक गा पनिकोस्तुंदि अन्नी रकाल कांपौंड्स कादु ओन्ली पर्टिक्युलर कांपौंड्स की मात्रमे पनिकोस्तुंदि ओकेनंडि सो ई विधंगा मन की रूम रकल मेथड्स उन्नाई स्पेसिफिक मेथड्स उन्नाई नॉन स्पेसिफिक मेथड्स उन्नाई सो नॉन स्पेसिफिक मेथड्स अंटे द नंबर ऑफ स्पॉट्स कैन बी डिटेक्टेड बट नॉट द एग्जैक्ट नेचर आर टाइप ऑफ कंपाउंड सो इदेंटे मन स्पॉट्स डिटेक्ट चेयचु गानी एग्जैक्ट गा दानिकि नेचर एंटि गानी अदि ए टाइप ऑफ कंपाउंड अनि कादु मनं एमी चेप्पलेमंडि जस्ट एंटंटे ए प्लेस लो पेपर मीद गानी प्लेट मीद गानी ए प्लेस लो अयिते स्पॉट उंदि अने दानि मात्रमे मनं विजुअलैज चेयगलं गानी अदि ए टाइप अनेदि मनं चेप्पलेमंडि విజువలైజ్ అయిన తర్వాత ఆ తర్వాత ఆర్ఎఫ్ వాల్యూ క్యాలిక్యులేట్ చేసిన తర్వాతే అది ఏ టైప్ ఆఫ్ కాంపౌండ్ మనం చెప్పగలమండి నెక్స్ట్ మరి స్పెసిఫిక్ మెథడ్స్ అంటే స్పెసిఫిక్ మెథడ్స్ వచ్చేసరికి స్పెసిఫిక్ స్పేర్ ఏజెంట్స్ ఆర్ డిటెక్టింగ్ ఏజెంట్స్ ఆర్ విజువలైజింగ్ ఏజెంట్స్ ఆర్ యూజ్డ్ టు ఫైండ్ అవుట్ ద నేచర్ ఆఫ్ కాంపోనెంట్స్ ఆర్ ఫర్ ది ఐడెంటిఫికేషన్ పర్పస్ ఇక్కడ స్పెసిఫిక్ మెథడ్స్ అంటే స్పెసిఫిక్ స్ప్రే రియాజెంట్ ఒక పర్టిక్యులర్ రియాజెంట్ దాన్ని స్ప్రే చేస్తారు అక్కడ స్పాట్ గట్ట ఉంటే ఆ స్పాట్ మనకు విజువల్ అవడం కోసం అది కూడా కలర్ రూపంలో కనిపించడం కోసం ఒక రియాజెంట్ని స్ప్రే చేస్తారు ఓకేనండి లేదా దాన్ని డిటెక్టింగ్ ఏజెంట్ అని కూడా ఆ రియాజెంట్ని డిటెక్టింగ్ ఏజెంట్ అంటారు లేదా విజువలైజింగ్ ఏజెంట్ అంటారు లేదా స్పెసిఫిక్ స్ప్రే రియాజెంట్ అంటారు ఈ మూడు నేమ్స్ ఒకటేనండి ఓకే ఈ రియాజెంట్ని ఉపయోగించి మనం ఆ స్పాట్ని ఫైండ్ అవుట్ చేయడము లేదా ఐడెంటిఫై చేయడం కోసం మనం ఈ యొక్క స్పెసిఫిక్ మెథడ్స్ ని ఉపయోగిస్తారు నెక్స్ట్ డిటెక్టింగ్ ఏజెంట్ సేమ్ ఇప్పుడు ఇంతకు ముందు చెప్పిందేనండి ఓకే నాన్ స్పెసిఫిక్ మెథడ్స్ ఉన్నాయి అన్నాము అలాగే స్పెసిఫిక్ మెథడ్స్ అంటున్నాము నాన్ స్పెసిఫిక్ మెథడ్స్ కి వచ్చేసరికి మరల ఫోర్ మెథడ్స్ ఉన్నాయి
సో ఏంటి సార్ ఫోర్ మెథడ్స్ అంటే ఐడెన్ చాంబర్ మెథడ్ అని ఒక మెథడ్ ఉంది, సల్ఫ్యూరిక్ యాసిడ్ స్ప్రే మెథడ్ ఉంది, యూవీ చాంబర్ ఫర్ ఫ్లోరసెంట్ కాంపౌండ్స్ అని ఒక మెథడ్ ఉంది, యూజింగ్ ఫ్లోరసెంట్ స్టేషనరీ ఫేజ్. ఓకే, ది ఆర్ ద ఫోర్ మెథడ్స్ ఫర్ నాన్ స్పెసిఫిక్ మెథడ్స్. ఈ నాన్ స్పెసిఫిక్ మెథడ్స్ అంటే అన్ని రకాల కాంపౌండ్స్కి మనం స్పాట్స్ని ఐడెంటిఫై చేయాలి, కామన్గా వాడేసేటువంటి కొన్ని రకాల మెథడ్స్ అండి. మరి స్పెసిఫిక్ మెథడ్స్ అంటే ఓన్లీ పర్టికులర్ కాంపౌండ్ ఐడెంటిఫై చేయడం కోసమే ఒక పర్టికులర్ రియాజెంట్స్ని మాత్రమే ఉపయోగిస్తారు. అలా పర్టికులర్ రియాజెంట్స్ స్పెసిఫిక్గా వాడేటువంటి రియాజెంట్స్ని ఏమంటారు అంటే స్పెసిఫిక్ మెథడ్స్ అంటారు. ఫర్ ఎగ్జాంపుల్ నా దగ్గర పేపర్ మీద కానీ లేకపోతే టీఎల్సీ ప్లేట్ మీద కానీ నేను సెపరేట్ చేసేటువంటి మిక్సర్ ఏవైతే ఉందో, ఫర్ ఎగ్జాంపుల్ అవి ఫినోలిక్ కాంపౌండ్స్ అనుకుంది, అంటే ఫినోల్ కాంపౌండ్స్, మరి అవి ఎలా ఐడెంటిఫై అవుతాయి, అవి కలర్లెస్. ఓకే, సో అటువంటి స్పాట్స్ని ఇప్పుడు నేను ఐడెంటిఫై చేయడం కోసం ఏం చేస్తానంటే ఒక పర్టికులర్ రియాజెంట్, ఓకే ఫెర్రిక్ క్లోరైడ్ అనేటువంటి ఒక రియాజెంట్ దాన్ని తీసుకొచ్చి నేను ఆ ప్లేట్ మీద కానీ ఆ పేపర్ మీద కానీ, అంటే పేపర్ క్రోమటోగ్రఫీ అయినా పర్లేదు, టీఎల్సీ అయినా పర్లేదు, రెండు ఏ టెక్నిక్ అయినా పర్లేదు, అటువంటప్పుడు నేను ఆ రియాజెంట్ని అక్కడ స్ప్రే చేస్తాను. ఎప్పుడైతే ఆ రియాజెంట్ని నేను అక్కడ స్ప్రే చేస్తానో, ఒకవేళ ఫినోలిక్ కాంపౌండ్ గట్ట ఉంటే ఖచ్చితంగా అది FeCl3తో నో ఫెర్రిక్ క్లోరైడ్తో రియాక్షన్లో పార్టిసిపేట్ చేసి నాకు అక్కడ ఒక కలర్ని షో చేస్తుంది. సో ఇప్పుడు ఇది రియాజెంట్ స్ప్రే చేస్తే అక్కడ ఒక పర్టికులర్ కలర్ ఆ కలర్ వస్తుంది అనమాట. ఓకే, కలర్ వచ్చింది కాబట్టి ఇక్కడ ఒక స్పాట్ ఉంది. ఓకే, ఏ స్పాట్ అయి ఉండొచ్చు, అది మేబీ ఫినోలిక్ కాంపౌండ్ అయి ఉండొచ్చు, అయినప్పటికీ అది కరెక్ట్గా ఫినోల్ కూడా చెప్పడం అవసరం లేదు, బట్ మనం ఫైనల్గా ఆర్ఎఫ్ వాల్యూ ఫైండ్ అవుట్ చేసుకొని మనం దాన్ని క్వాలిటేటివ్గా ఐడెంటిఫై చేసుకుంటామండి. నిన్హైడ్రిన్, ఇన్ ఎస్టోన్, ఎస్టోన్లో సాల్యుబుల్ చేసినటువంటి నిన్హైడ్రిన్ అనేటువంటి ఒక రియాజెంట్ ఉంది. ఆ రియాజెంట్ ఎందుకు ఉపయోగిస్తారంటే ఐడెంటిఫికేషన్ ఆఫ్ స్పాట్స్ ఫర్ ఎమినో యాసిడ్స్. ఇమ్యునో యాసిడ్స్ మనం సెపరేట్ చేసినప్పుడు ఆ పేపర్ మీద కానీ ప్లేట్ మీద కానీ స్పాట్ ఉండిపోతే అవి కరెక్ట్ కలర్లెస్ అయితే ఆ స్పాట్ని మనకి విజువల్ అవ్వడం కోసం లేదా ఐడెంటిఫై అవ్వడం కోసం నిన్హైడ్రిన్ అనే రియాజెంట్ని ఉపయోగిస్తారు. ఓకేనండి, అలాగే 3.4 డైనైట్రో బెంజోయిక్ యాసిడ్, దిస్ ఈజ్ ఫర్ కార్డియక్ గ్లైకోసైడ్స్. సో ఇది ఒక పర్టికులర్ కాంపౌండ్స్, వీటి కోసం ఈ పర్టికులర్ 3.4 డైనైట్రో బెంజోయిక్ యాసిడ్ ఉపయోగిస్తారు. అలాగే 2.4 డైనైట్రో ఫినైల్ హైడ్రోజన్ ఫర్ ఆల్డిహైడ్స్ అండ్ కీటోన్స్. మనకి ఇది రియాజెంట్ ప్రాక్టికల్గా వస్తుంది, 2.4 డిఎన్పి అంటారు. సో 2.4 డైనైట్రో ఫినైల్ హైడ్రోజన్, దిస్ ఈజ్ ఫర్ ఆల్డిహైడ్స్ అండ్ కీటోన్స్. ఒకవేళ స్పాట్లో మిక్సర్ ఆఫ్ కాంపౌండ్ సెపరేట్ అయిపోయిన తర్వాత మనకి విజువల్గా అవ్వట్లేదు, ఆర్ఎఫ్ వాల్యూ కట్టడం మనకి మన వల్ల అవ్వదు. సో ఇంకా మన డిస్టెన్స్ క్యాలిక్యులేట్ చేయాలి కాబట్టి, స్పాట్ ఎక్కడో తెలుసుకోవాలి కాబట్టి, అలాంటి సందర్భంలో ఈ 2.4 డైనైట్రో ఫినైల్ హైడ్రోజన్ అనే రియాజెంట్ గట్ట స్ప్రే చేస్తే కీటోన్ అయితే ఒక కలర్ చూపిస్తుంది, ఆల్డిహైడ్ అయితే ఒక కలర్ చూపిస్తుంది. ఆ కలర్ ఎప్పుడైతే కనిపిస్తుందో వెంటనే మనం అక్కడ ఒక బేస్ లైన్ పెట్టుకొని అక్కడ నుంచి మనము ఆర్ఎఫ్ వాల్యూస్ని ఫైండ్ అవుట్ చేయడం చాలా ఈజీ అవుతుందండి. ఓకేనండి, అంటే ఓ పర్టికులర్ కాంపౌండ్స్కి ఓ పర్టికులర్ రియాజెంట్స్ని మనం స్ప్రే చేసి ఆ స్పాట్ని విజువలైజ్ చేస్తే అటువంటి వాటిని ఏమంటారు అంటే స్పెసిఫిక్ మెథడ్స్ అంటారు. ఓకేనండి, సేమ్ అదే కండి మళ్ళీ ఒకసారి రిపీట్ చేశాను, నిన్హైడ్రిన్ ఫర్ ఇమ్యునో యాసిడ్స్, FeCl3 ఫర్ ఫినోలిక్ కాంపౌండ్స్ అండ్ డిటర్ఫెంట్స్ రియాజెంట్ ఫర్ ఆల్కలాయిడ్స్, 3.4 డైనైట్రో బెంజోయిక్ యాసిడ్ ఫర్ కార్డియాక్ గ్లిజరాయిడ్స్ అండ్ 2.4 డైనైట్రో ఫినైల్ హైడ్రోజన్, దిస్ ఈజ్ ఫర్ ఆల్డిహైడ్స్ అండ్ కీటోన్స్. అండ్ వన్ మోర్ థింగ్ ఈజ్ ఇట్ ఆల్సో ఫర్ హాలైడ్స్, ఇక్కడ రియాజెంట్ లేదండి, ఫర్ హాలైడ్స్, హాలైడ్స్ కోసం అయితే అమోనికల్ సిల్వర్ నైట్రేట్, అమోనికల్ సిల్వర్ నైట్రేట్ ఈజ్ ఆల్సో యూజ్ఫుల్ ఫర్ ది విజువలైజింగ్ ద రియాజెంట్స్, ఎస్పెషల్లీ ఫర్ ద కేస్ ఆఫ్ ఆల్డిహైడ్స్. ఓకే, ది ఐడెంటిఫికేషన్ ఆఫ్ ఆల్డిహైడ్స్ అనే కాంపౌండ్ని మనము ఐడెంటిఫై చేయాలి అంటే మనం ఈ అమోనికల్ సిల్వర్ నైట్రేట్ ఉపయోగించవచ్చు. అలాగే నైట్రో కాంపౌండ్స్కి అయితే డైజోటైజ్డ్ 2.4 డైనైట్రో కాంపౌండ్స్, 2.4 డైనైట్రో కాంపౌండ్స్ అనే వాటిని కూడా ఉపయోగించి మనము నైట్రో కాంపౌండ్స్ని ఐడెంటిఫై చేయొచ్చండి. ఓకేనండి, నెక్స్ట్ తర్వాత నాన్ స్పెసిఫిక్ మెథడ్స్. సో ఇవేంటంటే అన్నిటికీ కామన్ టెక్నిక్స్ అని చెప్పాను కదండి, వే ద నెంబర్ ఆఫ్ స్పాట్స్ కెన్ బి డిటెక్టెడ్ బట్ నాట్ ద ఎగ్జాక్ట్ నేచర్ ఆఫ్ టైప్ ఆఫ్ ద కాంపౌండ్. ఎగ్జాక్ట్గా నేచర్ అని కానీ లేదా టైప్ ఆఫ్ కాంపౌండ్ కానీ అయితే చెప్పలేదు, కానీ స్పాట్ ఎక్కడ ఉందో కొంతవరకు మనకి ఇన్ఫర్మేషన్ ఇవ్వగలవు. ఓకేనండి, అందులో ఫస్ట్ మెథడ్ అయోడిన్ ఛాంబర్ మెథడ్. సో ఈ అయోడిన్ ఛాంబర్ మెథడ్ ఏం కాదండి, అయోడిన్ ఛాంబర్ అని ఒకటి ఉంటుంది,
దాంట్లోకి ఈ అయోడిన్ వేపర్స్ వస్తుంటాయి అన్నమాట. మనం మన పేపర్ కానీ మన ప్లేట్ కానీ ఆ ఛాంబర్లోకి తీసుకెళ్ళి ఇన్సర్ట్ చేసినప్పుడు ఆ వేపర్స్ ఆ యొక్క ఛాంబర్ మీద ఆ యొక్క ప్లేట్ మీద కానీ లేకపోతే ఆ యొక్క పేపర్ మీద కానీ పడినప్పుడు ఏమవుతుందంటే అవి రియాక్ట్ అయ్యి మనకి బ్రౌన్ కలర్లో స్పాట్స్ అనేవి కనిపిస్తాయండి. మనకి అక్కడ కామన్ ఎన్ని స్పాట్స్ ఉంటే అన్ని స్పాట్స్ కూడా బ్రౌన్ కలర్లో కనిపిస్తాయి. ఓకేనండి, ఆ విధంగా అక్కడ మన స్పాట్ని మనం ఈజీగా డిటెక్ట్ చేయొచ్చు. కామన్ మెథడ్ అనమాట. అలాగే ఇంకొక మెథడ్ ఏంటంటే హెచ్డిఎస్ఓ ఫోర్ స్ప్రే రియేజెంట్. సో 70-80% హెచ్డిఎస్ఓ ఫోర్ విత్ ఫీ ఎంజీ ఆఫ్ ఎయిదర్ K2CO2 ఆర్ KMnO4. K2CO2 కానీ లేదా KMnO4 కానీ తీసుకొని అలాగే 80% HTSO4 రెండింటి తీసుకొని మిక్స్ చేసేసి వాటి కొంచెము ఫీ ఎంఎల్ HNO3 వేస్తాం. ఇది మన ల్యాబ్లో కూడా ప్రిపేర్ చేసుకోవచ్చు, వేస్తాం. ఇట్ ఈజ్ యాజ్ ఆక్సిడైజింగ్ ఏజెంట్ ఈజ్ యూజ్డ్. ఇది ఆక్సిడైజింగ్ ఏజెంట్ కింద ఉపయోగపడుతుంది. ఈ మిక్సర్ కలిగినటువంటి ఈ సొల్యూషన్ని పేపర్ మీద కానీ ప్లేట్ మీద కానీ మనం గట్ట స్ప్రే చేస్తే ఏమవుతుందంటే ఆఫ్టర్ స్ప్రేయింగ్ ద టీఎల్సీ ప్లేట్స్ ఈజ్ హీటెడ్ ఈజ్ అన్ ఓవెన్. స్ప్రే చేసేస్తే మనం కొంచెం హీట్ చేసుకోవాలి, ఓవెన్లో పెట్టేస్తే హీట్ అయిపోతుంది. ఓకే, అయిపోయిన తర్వాత బ్లాక్ స్పాట్స్ ఆర్ సీన్ డ్యూ టు చార్మింగ్ ఆఫ్ కాంపోనెంట్స్. సో మనకి స్పాట్స్ ఎక్కడైతే ఉంటాయో ఏ ప్లేస్లో స్పాట్ ఉందో అక్కడ బ్లాక్ స్పాట్స్ వస్తాయి, అది కూడా చారింగ్ ఆఫ్ కాంపౌండ్స్. కాంపౌండ్స్ యొక్క చారింగ్ అంటామంటే బ్లాక్ కలరు లా కనిపిస్తాయి, ఆ బ్లాక్ కలర్ స్పాట్స్ మనకి కనిపిస్తాయి అండి. ఒక ఏ స్పాట్ అయినా సరే మనకి ఇక్కడ బ్లాక్ కలర్ కింద మనకి కనిపిస్తుంది. ఓకేనండి, అంటే కామన్గా స్ప్రేయింగ్ అనమాట. స్ప్రే HDSO4ని స్ప్రే చేసేస్తారనమాట. నెక్స్ట్ దిర్ ఇస్ అనదర్ మెథడ్, యూవీ చాంబర్ మెథడ్ ఫర్ ఫ్లోరసెంట్ కాంపౌండ్స్. వెన్ కాంపౌండ్స్ ఆర్ వ్యూడ్ అండర్ ది యూవీ చాంబర్. ఓకే, యూవీ చాంబర్ యూవీ రేడియేషన్స్ అండి. ఇది యూవీ రేడియేషన్స్ వస్తాయి. ఓకే, ఒక ఛాంబర్ ఉంటుంది, ఆ ఛాంబర్లో యూవీ రేడియేషన్స్ వచ్చేటువంటి ఒక లైట్ ఉంటుంది. మనం ఆ రేడియేషన్స్ వచ్చే డైరెక్షన్లో మనం ప్లేట్ కానీ ప్యాప్ కానీ అక్కడ పెడతారు. అంటే షార్టర్ వేవ్ లెంత్ కావాలంటే 254 నానోమీటర్స్, లాంగర్ వేవ్ లెంత్ అంటే 365 నానోమీటర్స్. ఎందుకంటే మోస్ట్ ఆఫ్ ద కాంపౌండ్స్ ఎక్కువ 254 నానోమీటర్స్ రీజియన్లో మనకి రెస్పాండ్ అవుతాయి. అలాగే కొన్ని కాంపౌండ్స్ 365 నానోమీటర్స్ రీజియన్లో మనకి కాంపౌండ్స్ రెస్పాండ్ అవుతాయి. ఒకరండి ఆ వేవ్ లెంత్కి రెస్పాండ్ అవుతాయి. కాబట్టి ఈ రెండింటిలో షార్టర్ వేవ్ లెంత్ లాంగర్ వేవ్ లెంత్ చూసుకొని కెన్ బి డిటెక్టెడ్ బ్రైట్ స్పాట్స్ ఆర్ సీన్ అంటే డార్క్ బ్యాక్గ్రౌండ్లో మనకి బ్రైట్ స్పాట్స్ కనిపిస్తాయండి. ఇటువంటిది ఒకటి నేను మన డయాగ్రామ్లో దాన్ని కూడా పెట్టాను. ఆ డయాగ్రామ్లో మనకి ఆ బ్రైట్ స్పాట్స్ డార్క్ బ్యాక్గ్రౌండ్ బ్రైట్ స్పాట్స్ అనేది ఒక డయాగ్రామ్లో ఉందండి, మీరు చూస్తే అర్థమవుతుంది. నెక్స్ట్ ఫోర్త్ది వచ్చేసరికి యూజింగ్ ఫ్లోరసెంట్ స్టేషనరీ ఫేస్ వెన్ ద కాంపౌండ్స్ ఆర్ నాన్ ఫ్లోరసెంట్ ద ఫ్లోరసెంట్ స్టేషనరీ ఫేస్ ఈజ్ యూజ్డ్ వెన్ ద ప్లేట్స్ ఆర్ యూడ్ అండర్ ది యూవీ చాంబర్ డార్క్ స్పాట్స్ ఆర్ సీన్ ఏ ఫ్లోరసెంట్ బ్యాక్గ్రౌండ్ ఎగ్జాంపుల్ సచ్ స్టేషనరీ ఫేజెస్ ఈ సిలికా జెల్ జిఎఫ్. ఇదేం లేదండి, వెన్ ద కాంపౌండ్స్ ఆర్ నాన్ ఫ్లోరసెంట్. ఒకవేళ కాంపోనెంట్స్ ఏమైనా నాన్ ఫ్లోరసెంట్ కాంపౌండ్స్ అయితే కట్ట ఈ ఫ్లోరసెంట్ స్టేషనరీ ఫేజ్ ఉపయోగించి కూడా మనం దాన్ని డిటెక్ట్ చేయొచ్చు. ఎలాగంటే వెన్ ద ప్లేట్స్ ఆర్ వ్యూడ్ అండర్ ది యూవీ చాంబర్ సో డార్క్ స్పాట్స్ ఆర్ సీన్ ఆన్ ఏ ఫ్లోరసెంట్ బ్యాక్గ్రౌండ్. అంటే ఈ సిలికా జెల్ అనే దాన్ని కూడా మనం ఆ ప్లేట్ మీద బ్యాక్గ్రౌండ్లో కోట్ చేసేస్తే దాని మీద యూవీ ఛాంబర్లో పెట్టేస్తే మళ్ళీ యూవీ రేడియేషన్ అలా వెళితే అక్కడ కూడా డార్క్ స్పాట్స్ మనకి కనిపిస్తాయటండి. ఓకేనండి, సో ఇలాగా 4 మెథడ్స్ ఉన్నాయి. ఈ 4 మెథడ్స్ ఆర్ ద డిటెక్టింగ్ ద స్పాట్స్ ఏవైతే ఉన్నాయో వీటిని మనం డిటెక్ట్ చేయడానికి 2 మెథడ్స్ అని చెప్పాను కదండి. ఒకటి నాన్ స్పెసిఫిక్ మెథడ్స్, 2 స్పెసిఫిక్ మెథడ్స్. స్పెసిఫిక్ మెథడ్స్ అంటే పర్టికులర్ స్ప్రే రియేజెంట్స్, నాన్ స్పెసిఫిక్ మెథడ్స్ అంటే ఇప్పుడు మనం చెప్పుకున్నటువంటి అయోడిన్ ఛాంబర్ మెథడ్, HDSO4 సల్ఫ్యూరి HDSO4 స్ప్రేయింగ్ మెథడ్, సెకండ్ వన్, థర్డ్ యూవీ ఛాంబర్ మెథడ్, 4 ఫ్లోరసెంట్ స్టేషనరీ ఫేస్. ఓకేనండి, దీస్ ఆర్ ద 4 మెథడ్స్ ఎస్పెషల్ ఇన్ ద కేస్ ఆఫ్ నాన్ స్పెసిఫిక్ మెథడ్స్. ఓకేనండి, నెక్స్ట్ అంటే ఈ నాలుగు దేనికోసం అంటే స్పాట్స్ని మనం డిటెక్ట్ చేయడం. అసలు పేపర్ మీద కానీ ప్లేట్ మీద కానీ అసలు స్పాట్ ఎక్కడుంది, స్పాట్ ఎక్కడుందో తెలిస్తేనే మనం అక్కడ నుంచి డిస్టెన్స్ క్యాలిక్యులేట్ చేసుకోగలము. దాన్ని బట్టి మనం RF వాల్యూస్ని
క్యాలిక్యులేట్ చేయగలము. కాబట్టి సో వన్స్ ఆ స్పాట్ మనకు ఐడెంటిఫై అవ్వకపోతే, అది విజువల్ అవ్వకపోతే మనం ఆర్ఎఫ్ఐలు క్యాలిక్యులేట్ చేయలేమండి. ఆర్ఎఫ్ఐలు క్యాలిక్యులేట్ చేయకపోతే క్వాలిటేటివ్గా కానీ లేదా కాంపౌండ్ యొక్క ఐడెంటిఫికేషన్ కానీ మనం చేయలేము. ఓకేనండి, దిస్ ఇస్ మోస్ట్ ఇంపార్టెంట్ టెక్నిక్. దిస్ ఈస్ కామన్ ఫర్ బోత్ పేపర్ క్రోమటోగ్రఫీ అండ్ టీఎల్సీ. నెక్స్ట్ ఆర్ఎఫ్ఐలు, ఆర్ఎఫ్ఐలు గురించి ఏదో రిటార్డేషన్ ఫ్యాక్టర్ అండి. ఇది ఆల్రెడీ నేను పేపర్ క్రోమటోగ్రఫీ చెప్పి ఉన్నాను, ఒకసారి ఫార్ములా కూడా పెడదామని పెట్టాను. ఓకే, సో ఇన్ థిన్ లేయర్ క్రోమటోగ్రఫీ ద రిజల్ట్ ఆర్ రిప్రజెంటెడ్ బై ఆర్ఎఫ్ వాల్యూ విచ్ రిప్రజెంట్స్ ద మూమెంట్ ఆర్ మైగ్రేషన్ ఆఫ్ సోల్యూట్ రిలేటివ్ టు ద సాల్వెంట్ ఫ్రేమ్. ఓకే, సో ఈ ఆర్ఎఫ్ వాల్యూ అంటే ద రేషియో ఆఫ్ డిస్టెన్స్ ట్రావెల్డ్ బై ద సబ్స్టెన్స్ బై డిస్టెన్స్ ట్రావెల్డ్ బై ద సొల్యూట్. అంటే మన కాంపౌండ్ ఎంత డిస్టెన్స్ ట్రావెల్ చేసింది, ఒక రేషియో అండి మనది ఫార్ములా. మన కాంపౌండ్ ఎంత డిస్టెన్స్ ట్రావెల్ చేసింది, ఓకే, ఒక ఫర్ ఎగ్జాంపుల్ 10 సెంటీమీటర్స్ బై మన సాల్వెంట్ మొత్తం ఎంత డిస్టెన్స్ ట్రావెల్ చేసింది, అంటే మొత్తం పేపర్ అంతా లేదా ప్లేట్ అంతా కూడా పైకి ట్రావెల్ చేస్తుంది కాబట్టి ఎంత డిస్టెన్స్. ఓకే, పోత్ డిస్టెన్స్ని తీసుకొని వేసి వాటి యొక్క ఆర్ఎఫ్ వాల్యూస్ మనం చిన్న చిన్న ఫార్ములా కాంపౌండ్ ట్రావెల్ చేసిన డిస్టెన్స్ బై సాల్వెంట్ ట్రావెల్ చేసిన డిస్టెన్స్ అంతేనా, అదే ఫార్ములా. ఓకే, నెక్స్ట్ ఇంకొక సైడ్లో ఆర్ఎఫ్ వాల్యూ యూజ్ ఇన్ ద ఐడెంటిఫికేషన్ ఆఫ్ ఈచ్ ఆఫ్ ద కాంపౌండ్స్. ప్రతి కాంపౌండ్ని మనం ఆర్ఎఫ్ వాల్యూ ద్వారానే ఐడెంటిఫై చేయాలి. మిక్సర్ ఆఫ్ కాంపౌండ్స్ ఉన్నప్పటికీ ఆర్ఎఫ్ వాల్యూ ప్రతి స్పాట్ యొక్క ఆర్ఎఫ్ వాల్యూ క్యాలిక్యులేట్ చేసి ఎన్ని రకాల కాంపొనెంట్స్ ఉన్నాయి, ఎన్ని కాంపౌండ్స్ ఉన్నాయి, ఈచ్ కాంపౌండ్ ఏంటి, వాటి యొక్క నేచర్ ఏంటి అనేది మనం ఈ ఫార్ములా ద్వారానే ఐడెంటిఫై చేయగలమండి. ఫర్ ఎగ్జాంపుల్, ఇఫ్ ఏ కాంపౌండ్ ట్రావెల్స్ 2.1 సెంటీమీటర్స్, ఒకవేళ కాంపౌండ్ 2.1 సెంటీమీటర్ ట్రావెల్ చేసింది, సాల్వెంట్ ఏమో 2.8 సెంటీమీటర్స్ ట్రావెల్ చేసింది, అంటే 2.1 బై 2.8, దట్ ఈస్ ఈక్వల్ 0.75. సో పర్టికులర్ కాంబినేషన్లో స్టేషనరీ ఫేజ్, మొబైల్ ఫేజ్ పర్టికులర్ కాంబినేషన్లో 0.75 అంటే ఆ 0.75 ఎవరికి ఉందో స్టాండర్డ్స్లో కానీ మన లిటరేచర్లో కానీ ఆ వాల్యూ చెక్ చేసుకొని కంపేర్ టు స్టాండర్డ్స్తో చెక్ చేసుకొని ఆ కాంపౌండ్ ఏంటంటే మనము క్వాలిటేటివ్గా ఐడెంటిఫై చేయొచ్చు. ఓకేనండి, ఈ విధంగా స్పాట్స్ని ఐడెంటిఫై చేసిన తర్వాతే, స్పాట్ని డిటెక్ట్ చేసిన తర్వాతే మనం ఆర్ఎఫ్ఐలు కట్టాలి. కట్టిన తర్వాతే మనం క్వాలిటేటివ్గా ఆ కాంపౌండ్ ఏంటనేది మనము ఐడెంటిఫై చేయగలము. ఓకేనండి.